อาอายทนบ่ไหวกับคอมเมนต์ที่แชทมาดราม่า แชทมาว่าอ้วนคือหมูต่อน จะเป็นนางเอกหมอลำได้จั่งใด ออกมาโพสต์เคลื่อนไหวตอบกลับจนพ่อนก พงศกรออกมาเบรกทันที ว่าเฮานี่เป็นคนสาธารณะ ควรจะฮับคำวิพากษ์วิจารณ์แด่ ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับ อีกคลิปหนึ่งก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวดีๆ ของน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค และความเป็นผู้นำ ความเป็นพ่อบอกสอนลูกของบอสนก พงศกร เมื่อเห็นลูกออกมาเคลื่อนไหว คันถ้าปล่อยไปอาจจะเป็นผลลบต่อลูกสาวก็เป็นไปได้ ก็เลยออกมาคอมเมนต์ห้ามปรามลูกจักเล็กจักน้อย ว่าซั่นเด้ เรื่องราวจะเป็นไปเป็นมาคือแนวใด เขามาคอมเมนต์ว่าจั่งใด ให้อาอาย คลิปนี้มีคำตอบท่านผู้ชมเนาะ คันถ้าเอ่ยถึงวงการบันเทิงเนาะ มันก็จะมีหลายแขนงการ หลายสาขาวิชาอาชีพ บันเทิงนี่จะเป็นนักฮ้อง นักเต้น นักลำ นักแสดง โอ้ สมปิ หมอลอกหมอลำ ห้าหกแขนง เขาก็เอิ้นว่าบันเทิงเนาะ วงการบันเทิง วงการหมอลำนี่เขาก็เอิ้นบันเทิง เป็นแขนงบันเทิงหนึ่ง โดยเฉพาะคือนักฮ้อง ศิลปินหมอลำ อาอายก็นอนในหนึ่ง เป็นนักบันเทิงคนหนึ่ง ฮ้องเพลงขับกล่อม ถือว่าเป็นคนสาธารณะเนาะ เป็นคนสาธารณะ เฮาอยู่ในโลกโซเชียล เฮาคนเดียวนี่สามารถเฮ็ดให้คนมีความสุขเป็นร้อยพันคน เป็นพัน เป็นร้อย เป็นหมื่นคน แล้วบัดนี้เฮาเว้าหยังออกไป คันถ้ากรณีบ่คิดไตร่ตรองให้ดี มันก็จะมีผลตามมา แต่ว่าครั้งนี้ตามที่ข้อยสังเกตเบิ่งคำเว้าคำว่าของอาอายแล้ว คือสิแม่นมีบางคนบางท่านเขาอาจจะบ่มัก อาจจะบ่อิหยังต่างๆ ติบ่ บ่มัก ก็เลยหาวิธีทางใส่ฮ้ายป้ายสี คอมเมนต์นู่นนี่นั่น เพื่อเฮ็ดให้อาอายหลุดจากโฟกัส เพื่อเฮ็ดให้อาอายแสดงอาการบ่พอใจ เพื่อจะเอาไปเหยียบย่ำต่อไปก็เป็นไปได้ เมื่อ 6 ชั่วโมงที่ผ่านมา อาอายได้มาโพสต์เคลื่อนไหวว่า มาคอมเมนต์ดราม่าว่าหนูอ้วนเป็นนางเอกบ่ได้ดอก อย่างนั้นอย่างนี้ มาดูตัวจริงว่าสิ หรือยังคะ ค่อยจะว่าหนูอ้วน โพสต์แบบนี้สั้นๆ ท่านผู้ชม และก็พร้อมอีโมจิแบบคือฮ้องไห้เสียน้ำตา โพสต์ไป 6 ชั่วโมง คนมากดไลค์เกือบเป็น 2,000 คอมเมนต์ 300 กว่าคอมเมนต์ ป๊าดโถ คนให้ความสนใจขนาดเนาะ แล้วอาอายก็ยังมาเขียนแคปชั่นใส่คอมเมนต์ว่า จอบแต่จะดราม่ายายอันนี้ เบิ่งแหมทุกคน เฮ้ย แม่นผู้เดียวหั่นบ่ จอบแต่จะดราม่ายายอันนี้ คือว่าซั่น บางครั้งการมิดเงียบก็บ่แม่นคำตอบที่ถูกต้องเนาะ การมิดเงียบก็บ่แม่นคำตอบที่ถูกต้อง เฮาต้องได้ตอบโต้แน่ เฮาต้องได้เว้าได้ว่าแน่ ท่านผู้ชม FC แฟนคลับ ถ้าเฮาปล่อยไป บุคคลเหล่านี้ก็จะได้เริ่ม ยังดีที่อาอายไว้หน้า บ่แคปเอารูปภาพ บ่แคปเอาคำคอมเมนต์มาโพสต์มาว่า คันบ่ซั่นล่ะ คนฮู้เจ้าหมดบ้านหมดเมืองแท้เนาะ หลังจากที่อาอายโพสต์แบบนี้ FC แฟนคลับก็เข้ามาให้ความสนใจเนาะ เข้ามาให้กำลังอกกำลังใจกันหลายๆ หนึ่งในนั้นก็คือพ่อนก พงศกรเนาะ แล้วก็กับมีพ่อฮัก วีรยุทธ หรือว่าพ่อบีบอส เข้ามาคอมเมนต์ว่า บ่ต้องไปใส่ใจลูก อย่าให้ค่าคนคิดบ่ดี คอยกัด คอยบั่นทอนเฮาลูก FC ที่ฮักหนู ให้กำลังใจหนู มีมากมายลูก ว่าซั่นเด้ คนคิดบ่ดีให้เฮา ดีแค่ไหนก็มองว่าเฮาบ่ดีลูก ฮักลูกนะลูก ว่าซั่นเด้ ผู้ต่อมาก็เป็นพ่อนก พงศกร มาคอมเมนต์ว่า เฮาเป็นคนของประชาชน หลากหลายความคิดเห็น มองผ่านเด้อลูก อย่าเอาคำบูลลี่แค่คนสองคนมาทำลายบรรยากาศหน้าเฟซ คนเก่ง นี่ บอสนก พงศกร สุดยอด ปะปะ สิพาไปกินหมูกระทะ ว่าซั่นเด้ ไม่ต้องไปสนใจลูก หนูสวยอยู่แล้ว ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า อย่าไปใส่ใจค่ะหลานสาว พ่อพ่อแม่แม่ ย่าย่ายายยาย เอฟซีของหนู รักหนูก็พอแล้วค่ะ ย่าฮักหนู ย่าฮักหนูนะจ๊ะ กำลังใจให้หนูนะลูก ว่าซั่นเด้ เนี่ย หนูออกจะน่ารัก เพิ่นอิจฉาหนู ตัวจริงน่าฮักมาก ว่าซั่นเด้ ท่านผู้ชม อันนี้ 300 กว่าคอมเมนต์ คงอ่านบ่หวั่นบ่ไหว เอามายกขึ้นมาจัก 10 คอมเมนต์ก็แล้วกัน ท่านผู้ชม เอฟซี แฟนคลับ สรุปรวมแล้วก็ การที่พ่อนก พงศกรออกมาว่าเฮาเป็นคนของประชาชน อย่าเอาคำคิดคำเห็นเพียงคนสองคนมาเฮ็ดให้เฮาหลุดโฟกัส ก็ถูกต้อง แต่ว่าสิ่งที่น้องอาอายออกมาเคลื่อนไหว ก็หากถูกต้องของน้องอาอาย เพราะน้องก็คงไปเบิ่งโปรไฟล์แล้วแหละ เป็นคนเก่า เป็นคนเดิมๆ ยามใดก็มาเหยียบย่ำศักดิ์ศรี ยามใดก็มาดูหมิ่นดูถูกดูแคลนกันแบบนี้ตลอด น้องก็คงอดบ่ได้ น้องก็คงทนบ่ได้ เป็นเฮา เฮาก็คงทนบ่ได้ แต่ว่าการที่น้องออกมาเขียนแบบนี้ก็บ่เป็นเรื่องร้ายแรงพอปานใด น้องบ่ได้สาดคำยงคำหยาบใส่แต่อย่างใด น้องก็เขียนแบบนั้นละ แต่คันถ้าหากว่ามีครั้งต่อๆไป น้องก็คงจะเปิดเผยแน่นอน คือคุณยายเสื้อเหลืองชุดก่อนนี่ พยายามใส่ร้ายป้ายสีบอสนกกับวงเสียงวิหค ว่าตนเองเป็นเอฟซีอาอาย อยากปกป้องอาอาย แต่ว่าไปใส่ร้ายพ่อจ๋า ใส่ร้ายครอบครัวบอสนก พงศกร มันเป็นการผลักดันเฮ็ดให้น้องระหองระแหงกับครอบครัว เดี๋ยวเส้นทางก็จะไปบ่รอด ไปบ่ฮอดไส น้องอาอายก็เลยออกมาโพสต์เคลื่อนไหวต่อต้านทันทีกับแนวคิดคอมเมนต์แบบนี้ ผ่านมาบ่กี่เท่าใดมื้อ น้องออกมาเคลื่อนไหวแบบนี้แล้ว สำหรับข้อยคิดว่าคงจะเป็นยายเฒ่าคนเก่านั่นแหละ เฒ่าหัวหงอกแต่หัว เฒ่าแต่อายุ แต่แนวคิดความคิดความอ่านพยายามบั่นทอนชีวิตของคนอื่นอยู่ เห็นเขาเจ้าได้ดับได้ดีบ่ได้ ขัดขวางนู่นนี่นั่น คนแบบนี้ตุยไปก็อาจจะบ่มีที่ดินฝังกลบหน้า บ่มีฮอดโลงศพสิมาใส่ ถ้ายังบ่หยุดเซาใส่ร้ายป้ายสี และก็จ้องกัดแต่คนอื่น เอ้า สำหรับคลิปนี้กะ เอฟซี แฟนคลับอาอาย เห็นข่าวๆนี้มีความคิดความเห็นคือแนวใด ก็สามารถประกอบความคิดความเห็นได้อยู่ทางใต้คอมเมนต์ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ท่านผู้ชม เอฟซี แฟนคลับ ฮักศิลปินคนใด เห็นหัวข้อขึ้นมาแล้วก็เข้ามากดไลค์กดแชร์ได้ ถ้าบ่มักก็สามารถเลื่อนผ่าน บ่ได้บังคับผู้ใด ฝากไว้เพียงส่ำนี้ก็แล้วกัน ลาท่านผู้ชมไปก่อน สบายดี